ารเหมือนเดิมจ้า ทำอาหารเหมือนเดิม ยายเพ็ญทำอาหารเหมือนเดิมจ้ะ เพิ่มเติมคือความอร่อย กำลังลาบหอยจ้ะ สิจิ้มบักหอยจ้ะ จิ้มบักหอย ต้มบักหอยลาบเสร็จแล้ว ต้มบักหอยลาบเสร็จแล้วบัดนี้ อิ่มแล้วเรียบร้อย คนตรงเลงตรงเลงใส่เครื่องปรุงเนาะจ้ะเนาะ พุ้น ใส่ข้าวคั่วหัวหอมเข้าไปแล้ว เบิ่งนะพุ้น พุ้น ใส่บักกอกเข้าไปแล้ว เป็นตาแซ่บบ่เป็น ลาบเสร็จแล้ว ลาบเสร็จแล้ว ลาบหอย ตักใส่จาน พุ้น เป็นตาแซ่บบ่จ้ะ ลาบบักหอย มื้อนี้บ่ได้ลาบใส่ปี ลาบเพียวๆ เลยจ้ะ แซ่บคือเก่าอยู่กับคนเฮ็ด ยายเพ็ญเฮ็ดแนวกินคือเก่าจ้ะ มักเฮ็ดแนวกิน ซุปแปบเด้อจ้ะเด้อ ซุปบักแปบ ซุปบักแปบก็มี พุ้น เป็นตาแซ่บบ่ พวกเจ้าว่า ซุปบักแปบ ลาบหอย ผักสด เข้ากันแท้พี่น้อง พุ้นน่ะ เบิ่งแหน่ เบิ่งแหน่ เป็นตาแซ่บบ่ มาเด้อ มากินนำยายเพ็ญเด้อจ้าเด้อ มากินนำยายเพ็ญ ช่องนี้เฮ็ดแต่แนวอยู่แนวกินล่ะจ้า เฮ็ดอยู่แต่อยู่แนวกิน กิน